이제 아침 저녁으로는 긴 소매를 입으신 분도 많이 보이고 있는데요. 아직도 낮 동안에는 다소 덥습니다. 오늘도 남부 지방을 중심으로 30도 안팎까지 오르겠습니다. 낮 최고 기온이 서울 28도, 대구 29도, 광주 30도까지 오르겠습니다. 또 조금 전 서울의 모습입니다. 오전보다 구름의 양이 많아졌습니다. 갈수록 흐려지고 있는데요. 오늘 곳곳에 비가 조금 내리겠습니다. 경남 남해안과 제주 5에서 20, 경기 북부와 강원 내륙, 전남 남해안에도 5mm 안팎의 비가 조금 내리겠고요. 서울을 비롯한 그 밖의 곳곳에서도 빗방울이 살짝 떨어지는 곳이 있겠습니다. 오늘 전국이 차츰 흐려지겠고요. 중북부와 남해안 지방을 중심으로는 비가 조금 내리겠습니다. 자세한 낮 기온 보시면 서울 28도, 대전 28도, 부산 29도까지 오르겠습니다. 내일은 대부분 지방에 소나기가 내리겠고요. 당분간 일교차 큰 날씨가 계속 이어질 전망입니다. 날씨였습니다.